심근경색이 발생했는데 주변에 도와줄 사람이 한 명도 없고 나 혼자 집에 있는 상황이다. 이럴 때는 내가 어떤 행동을 하느냐에 따라서 내 생명을 구할 수도 있고 목숨을 잃을 수도 있어. 그래서 심근경색 발생 시에는 우리가 119에 신고를 할 수 있을 것 같지만 말을 못하게 되는 경우가 많기 때문에 반드시 한 번에 뭔가 신호가 가서 신고가 될 수 있는 시스템을 미리 구축해 놓는 게 좋고, 그때 내 증상을 순간적으로 줄일 수 있는 유일한 방법은 기침을 해주는 방법이야. 반복적으로 기침을 하면 증상을 순간적으로 완화시켜 줄 수 있어. 그래서 딱 두 가지, 심근경색 발생 시에는 단축번호를 이용해서 119에 신고를 할 수 있는 방법, 두 번째는 기침을 함으로써 그 증상을 일시적으로 줄여줄 수 있는, 두 가지는 반드시 기억하자.